ప్రపంచ దేశాలను వరుస వైరస్లు భయాందోళనకు గురిచేస్తున్నాయి. ఇప్పటికే చైనాలో ఫ్లూ కేసులు విపరీతంగా పెరుగుతున్నాయి. ఈ ఫ్లూ కారణంగా చిన్నపిల్లలు తీవ్ర ఇబ్బందులు పడుతున్నారు. ఆసుపత్రుల వద్ద భారీగా క్యూ కట్టారు అక్కడి ప్రజలు. ఈ వ్యాప్తితో ఇండియా అప్రమత్తమైంది. ఫ్లూ కేసులను సీరియస్ గా తీసుకుని వైద్యం అందిస్తోంది భారత్. అయితే చైనాలో వ్యాప్తి చెందిన ఫ్లూ కేసులకు ఇండియాలోని ఫ్లూ కేసులకు ఎలాంటి సంబంధం లేదని తేల్చి చెప్పింది. అయినా ఆందోళన వ్యక్తమవుతూనే ఉంది. ఈ ఆందోళన చాలదన్నట్టు ఇప్పుడు యూకేలోనూ ఓ వ్యాధి వ్యాప్తి చెందుతోంది. 100 రోజుల దగ్గు అనే వ్యాధి ఆ దేశవ్యాప్తంగా అలజడి సృష్టిస్తోంది. ఈ వ్యాధి కరోనా కంటే ఫాస్ట్ గా ఇతరులకు వ్యాపిస్తుందని యూకే హెల్త్ డిపార్ట్మెంట్ సంచలన ప్రకటన చేసింది. ప్రస్తుతం యూకే వ్యాప్తంగా పలుచోట్ల కేసులు నమోదవుతున్నాయి. కొద్ది రోజుల్లోనే 250% మేర కేసులు పెరిగినట్టు అక్కడి వైద్యులు వెల్లడించారు. సాధారణ జలుబుగా మొదలై క్రమంగా లక్షణాలు పెరుగుతున్నాయి. దాదాపు 3 నెలల పాటు విపరీతమైన దగ్గుతో సతమతమవుతున్నారు. యూకే హెల్త్ సెక్యూరిటీ ఏజెన్సీ లెక్కల ప్రకారం జూలై, నవంబర్ మధ్యకాలంలో 716 కేసులు నమోదయ్యాయి. వైద్యులు ఈ వ్యాధిని పెర్టూసిస్ గా చెబుతున్నారు. నేరుగా ఊపిరితిత్తులకు సోకుతుంది ఈ వైరస్. గతేడాదితో పోల్చుకుంటే ఈ ఏడాది ఈ కేసుల సంఖ్య 3 రెట్లు అధికంగా నమోదవుతున్నాయి. నిజానికి కోవిడ్ సమయంలో ఈ కేసులు చాలా వరకు తగ్గిపోయాయి. భౌతిక దూరం పాటించడం, మాస్కులు ధరించడం సహా మరికొన్ని ఆంక్షల కారణంగా కేసులు తగ్గుముఖం పట్టాయి. కానీ ఇప్పుడు అలాంటి ఆంక్షలేమీ లేకపోవటం వల్ల పెర్టూసిస్ బాధితుల సంఖ్య పెరుగుతోంది. ఈ వ్యాధి బోర్డెటిల్లా పెర్టూసిస్ బ్యాక్టీరియా కారణంగా సోకుతుంది. ఈ వ్యాధిని ఊపింగ్ కాఫ్ గా పిలుస్తున్నారు వైద్యులు. గాలి ద్వారా ఊపిరితిత్తుల్లోకి నేరుగా వెళుతుంది బ్యాక్టీరియా. గతంలో చాలా మంది చిన్నారులను బలి తీసుకుంది. 1950లో ఈ వ్యాధి కట్టడికి వ్యాక్సిన్ తయారు చేశారు. కానీ ఇప్పుడు అది ప్రభావం చూపించడం లేదు. ఈ బ్యాక్టీరియా వల్ల హెర్నియా, యూరినరీపై నియంత్రణ కోల్పోవడం, చెవిలో ఇన్ఫెక్షన్లు లాంటి లక్షణాలు కనిపిస్తాయి. ఊపిరి తీసుకోవడమూ ఇబ్బందిగానే ఉంటుంది. విపరీతమైన దగ్గు కారణంగా వాంతులు అయ్యే అవకాశం ఉందని చెబుతున్నారు.